พี่น้อง ข่าวดราม่าในวงการหมอลำวาไรตี้ ในวงการหมอลำซิ่ง พี่น้องเอ๋ย เริ่มจากโพสต์ของนักร้องผู้หนึ่งชื่อว่าแท็กซี่สีพอ พี่น้อง ลาวโพสต์ไปจังซี่ล่ะ ต้นเรื่องของการเกิดดราม่า แท็กซี่สีพอมาโพสต์ว่าจังซี่ล่ะ เจ้าภาพเพิ่นกำลังแจกทิปผมกับยายจืน อยู่ๆ พี่ก็เดินขึ้นมาแล้วก็เอาไมค์กับผมไป แล้วบอกว่าหนูคือบ่ได้ แล้วก็เอาไมค์คืนผม แล้วก็ลงเวทีไป คือเจ้าภาพจ้างผมกับยายจืนมาต่างหาก แล้วมันอยู่ในช่วงที่ผมกำลังแสดงอยู่ เฮาบ่เคยร่วมงานกัน แล้วก็บ่เคยรู้จักกันมาก่อน ความรู้สึกตอนนั้นคือยืนหน้าลาถึงกับงง เลยทำท่าหันหลังไปกินน้ำ การให้เกียรติมันเป็นสิ่งสำคัญมากๆ เลยนะครับ ว่าซั่นว่า ลาวว่าการให้เกียรติเป็นสิ่งสำคัญมากๆ นะครับ ว่าซั่นว่านั่นนะ เขาจ้างหมอลำซิ่งไป จ้างวงดนตรีไป พี่น้องเอ๋ย นอกจากจ้างวงดนตรีวงนั้นแล้ว จ้างลาวกับยายจืนเป็นศิลปินรับเชิญ ขณะที่ลาวขึ้นรับเชิญนั้น เจ้าภาพเอาทิปมาแจก บัดนี้วงหลักพันขึ้นมาแล้วก็มาเอาไมค์กับลาวไป แล้วก็เว้าว่าหนูคือบ่ได้ แล้วก็เอาไมค์คืน แล้วก็ย่างลงไป พะนะว่าน่ะ ลาวน่ะตั้งหลักบ่ทันจนหน้าลา ว่าซั่นว่าน่ะ เป็นหยังคือบ่ให้เกียรติกันแน่ การให้เกียรติเป็นสิ่งที่สำคัญมากๆ นะครับ แล้วลาวก็ถ่ายรูปนั่น แล้วก็ปิดหน้าปิดตาอยู่ พี่น้องเอ๋ย กระแสสังคมก็แยกเป็นสองทางเด้ ทางหนึ่งก็บอกว่า โอ้ย เรื่องเล็กๆ ส่ำน้อยส่ำนี้ก็เอามาเว้าเนาะ มาแขวนเขา มาด่ามาเขา พะนะว่า อีกทางพุ้นก็เข้าใจ เขาฝั่งพุ้น มันต้องเป็นสองฝั่งเนาะ คันมีดราม่า ฝั่งหนึ่งก็ว่า โอ้ย จะแม่นบ่ฮู้จักความ จะแม่นบ่ให้เกียรติเขา มันเป็นช่วงเวลาของเขา อยากได้ปานนั้นติทิป พะนะว่านั่น กระแสดราม่าก็เลยตีกันบัดนี้พี่น้องเอ๋ย บัดนี้ศิลปินผู้ที่ถืกคุณแท็กซี่ไปแขวนนั่นนะ เป็นหมอลำ เป็นหมอลำพี่น้องเอ๋ย ชื่อว่าส้มโอ ลาวก็ทักแชทไปหาคุณแท็กซี่เด้ คุยกันยาวเติบ ลาวก็แคปหน้าจอนั่น แล้วลาวก็เขียนว่า ถึงขนาดต้องโพสต์แขวนเลยเหรอ มันแรงมากนะ คืออะไรทำให้น้องเซนซิทีฟขนาดนั้น ข้างล่างก็เห็นคุยกันดี บ่โอเคก็บอกพี่ดีๆ สิ ทำไมต้องโพสต์ด่า งงอะ พอเจ้าภาพที่พวกน้องพูดถึงก็คือเพื่อนพี่ เพื่อนพ่อพี่ เพื่อนแม่พี่ รู้จักกันมานานมาก นักดนตรีที่อันก็วงพี่ ก็ว่าสิหยอกพ่อให้ทุกคน ยกเว้นลูกสาว แต่พี่บ่คิดเลยว่าน้องจะด่ามาขนาดนี้ ว่าซั่นว่า หมอลำผู้หญิงที่เข้าไปเอาไมค์นั่น ลาวบอกว่านักดนตรีนั่นก็เป็นวงของลาว พ่อเจ้าภาพนั่นก็คือเป็นเพื่อนของพ่อลาว เป็นเพื่อนของแม่ลาว ลาวก็เลยอยากขึ้นไปหยอกเจ้าภาพซื่อๆ ว่า หนูคือบ่ได้ หนูคือบ่ได้ โตเป็นหยังคือด่ามาปานนั้น บ่นึกเลยว่าโตสิเซนซิทีฟปานนี้ คือเอามาแขวน ก็มาโพสต์ด่ากันจังซี่ พี่งง บัดอยู่ข้างล่างคือเว้ากันดีๆ อยู่ พะนะว่านั่นน่ะ บัดสังคมทั้งหลายเนาะ ก็มาวิพากษ์วิจารณ์ว่าเป็นหยังคือบ่เว้ากันหลังไมค์ เป็นหยังคือบ่เว้ากันข้างล่าง แล้วก็พากันถามอันคุณแท็กซี่ที่เป็นเจ้าของโพสต์ต้นเรื่องนั่นล่ะว่า ทำไมไม่คุยกันหลังไมค์ เรื่องความดังไหม ลาวก็ถามเรื่องว่าดังปานนั้นติ คือเฮ็ดแบบนี้ เรื่องแค่นี้เอง ว่าซั่นว่านะ คุณแท็กซี่ก็เลยมาตอบเป็นประเด็นประเด็นว่า ประเด็นหลักๆ บ่ ที่ผมบ่โอเค คือพี่เขาขึ้นไปเอาไมค์กับผม จากขณะที่ผมกำลังแสดงอยู่ โดยที่ผมบ่ได้ตั้งตัว บ่ได้เกี่ยวกับว่าเรื่องทิป บ่เรื่องทิป เรื่องสนิทสนมกับเจ้าภาพอะไรนั่น บ่เกี่ยว พะนะว่านั่นน่ะ เกี่ยวแต่ว่าพี่เป็นหยังปะเอาไมค์กับผมไป ทำไมไม่คุยหลังไมค์ เพราะว่าผมน่ะเป็นเด็กน้อย แล้วก็บ่ฮู้จักกับพี่ เพิ่นก็บ่รู้ว่าสิไปคุยกับเพิ่นจั่งใด แชทก็บ่รู้ว่าสิไปแชทจั่งใด ว่าซั่นว่านั่นน่ะ คันสิว่าดังน่ะ ผมบ่ดังดอก ผมบ่ได้ว่าสิหาแสง ผมไปงานนี่ก็เพราะว่าเจ้าภาพจ้างไป ส่วนเรื่องสนิทส่วนตัวหรือไม่ ผมไม่ขอพูด ว่าซั่นว่า บัดนี้ก็ถามว่าเรื่องแค่นี้คือเฮ็ดให้เป็นเรื่องใหญ่ ลาวก็บอกว่า การที่เฮาขึ้นไปแสดงบนเวที คนที่บ่รู้จักกันนี่สามารถขึ้นไปแกมนำกันได้ติ ว่าซั่นว่า จะเอาไมค์ใครไปพูดไปหยอกกับหน้าฮ้าน กับคนที่บ่สนิทนั่น เฮ็ดได้ติ ลาวก็สงสัยปานนี้ล่ะพี่น้องเอ๋ย ทางคุณแท็กซี่พี่น้อง ทางคุณส้มโอที่ถืกแขวนก็ออกมาเว้าคือกันว่าจากประสบการณ์ที่ลำมา 20 ปีน่ะ เคยพ้อเหตุการณ์อะไรต่างๆ มามากมาย แม่นี่ก็ถึงเป็น ลาวใช้คำว่าแม่ แม่ซึ่งเป็นแม่ครูสอนลำ รู้จักการวางตัว รู้จักเรื่องมารยาทพอสมควรอยู่ ถ้าน้องว่าบ่โอเค เพราะว่ามันคนละเจตนากัน มันก็ไม่ใช่เรื่องที่ผิดมากจนขนาดที่ไปโพสต์ให้คนอื่นที่บ่รู้เรื่องมาด่า เฮ็ดให้เกิดความเสียหาย ว่าซั่นว่าน่ะ ลาวมองว่าเอาลาวไปแขวน เอาลาวไปโพสต์ เอาลาวไปให้คนด่าน่ะ มันรู้สึกว่าเป็นเรื่องใหญ่เกินไป พะนะว่านั่นน่ะ แล้วก็ว่าพูดถึงว่าการขอไมค์เด้อ อีสันไปขอไมค์ อีสันบ่ได้แย่งไมค์ และอีสันไปเอาไมค์นั่น บ่ได้เอาตอนเขาเว้า ตอนเขาร้องเพลง ตอนเขาเว้าอยู่ อีสันไปเอาตอนที่เขาเอาทิป ฉันก็เลยเอามาเว้า เว้าแป๊บเดียวแล้วฉันก็ลงไป ว่าซั่นว่านั่นน่ะ แล้วก็มาตอบเป็นประเด็นประเด็น เรื่องน้องบ่โอเค เรื่องว่าสนิทกับเจ้าภาพ บ่สนิทกับเจ้าภาพ สรุปแล้วก็คือว่า การทำอะไรทางโซเชียล โพสต์อะไรไปทางโซเชียลเนี่ย มันจะมีกระแสดราม่ามาเยอะแยะมากเลย แล้วก็บ่อยากให้เป็นกระแสทางโซเชียลปานใด เรื่องที่น้องโพสต์ไปนั่น สิลบบ่ลบก็แล้วแต่น้อง พะนะว่านั่นน่ะ แต่ลาวมาแสดงความรู้สึกว่า แสดงความคิดเห็นเป็นแบบนี้ มันมองคนละมุมกัน ลาวแค่ขึ้นไปแจมนิดๆ หน่อยๆ บ่ได้เว้าอะไรทำไมมากมาย พะนะว่า ทางมุม ทางคุณอาจจะมองว่าเป็นการบ่ให้เกียรติ เป็นการเสียมารยาท พะนะว่า สรุปแล้วข้อยก็ว่า ฮักกันไว้เถิด เราเกิดร่วมแดนไทย ค่อยเว้าค่อยจากัน เรื่องหยังก็ได้ พี่น้องเอ๋ย เรื่องโซเชียลนี่สำคัญที่สุด ถ้าลงไปปุ๊บนี่ มันจะเกิดการแตกแยกเป็นสองฝักสองฝ่ายเลยนะ ถ้าคนผิดกันปุ๊บ นาย ก นาย ข เนี่ย คนจะแบ่งเป็นฝั่งนาย ก นาย ข เลยนะ ฉะนั้นแล้ว โอ้ย เรื่องโซเชียลนี่ เรื่องโซเชียลนี่ คิดคักๆ ยามแรกๆ ก่อนสิเว้าอีหยัง พี่น้องเอ๋ย ที่สำคัญก็รักกันไว้เถิดนั่นล่ะ ค่อยเว้าค่อยจากัน พี่น้อง วงการหมอลำเฮา จักหน่อยมันก็สิโง่โค้งมาพ้อกัน พี่น้องเอ๋ย อย่าสู่เครียดขมอมทุกข์ใส่กัน แต่ค่อยเว้าค่อยจากัน ฮักกันเด้อ ฮักกันเด้อ ถืกกันเด้อ ถืกกันเด้อ เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ